Ἐν ᾧ δέ ἄπισεν ἑτημυρήναι καὶ ἡμέλητα, ὁ μὲν πάππος πονεῖ ἐν τῷ κήπῳ. Ὁ δὲ παῖς καὶ ἄργος βαδίζουσιν πρὸς αὐλίον. Ὁ ἄργος κύον ἐστι, μέγας τε καὶ ἰσχυρός, τὴν τε οἰκίαν φυλάττει καὶ τὰ πρόβατα. Ἐν ᾧ δὲ βαδίζουσιν ὅτε παῖς καὶ ὁ κύων ἀνὰ τὴν ὁδόν, ὁ φίλιππος λαγὼν ὁρᾷ ἐν τῷ ἀγρῷ. Λύει οὖν τὸν κῦνα καὶ «Ἴθιδε, ἄργε», φησίν, «δίωκε». Ὁ μὲν οὖν ἄργος ὑλάκτει καὶ διώκει τὸν λαγόν, ὁ δὲ λαγὸς φεύγει ἀνὰ τὸ ὄρος. Εὕτῳ δὲ ταχέως τρέχουσιν, ὥστε δι᾽ ὀλίγῳ οὐ δυνατόν ἐστιν ὁρᾶν οὔτε τὸν κῦνα οὔτε τὸν λαγόν. Ὁ οὖν φίλιππος σπεύδει μετὰ αὐτοὺς καὶ βοᾷ· «Ἔλθε, δεῦρο, ἄργε, ἐπάνελθε, ὁ κύων καταράται». Ἀλλ᾽ ἔτι διώκει ὁ κύων. Τρέχει οὖν ὁ φίλιππος εἰς ἄκρον τὸ ὄρος, ἀλλ᾽ οὐκ ὁρᾷ τὸν κῦνα. Μέγα οὖν βοᾷ καὶ καλεῖ, ἀλλ᾽ οὐκ ἀκούει ὁ ἄργος. Τέλος δέ, ἀθυμεῖ ὁ παῖς καὶ καταβαίνει ἀπὸ τοῦ ὄρους. Ἐπεὶ δὲ προσχωρεῖ τῷ κήπῳ, ὁρᾷ αὐτὸν ὁ πάππος καὶ «Τί ποιεῖς, ὦ παῖρ;» φησίν. «Πόθεν ἥκεις καὶ ποῦ ἐστιν ὁ ἄργος;» Ὁ δὲ φίλιππος· «Ἀπὸ τοῦ αὐλίου ἥκω, ὦ πάππε, ὁ δὲ ἄργος ἐστι ποῦ ἐν τοῖς ὄρεσιν· λαγὼν γὰρ διώκει». Ὁ δὲ πάππος· «Ἴθιδε, ὦ παῖρ, διατί οὐ ζητεῖς αὐτόν; Μὴ οὕτω ῥαθουμός εἰσθι». Ὁ δὲ φίλιππος· «Οὐ ῥαθουμός εἰμι, ὦ πάππε, οὐδὲ αἴτιος ἐγώ· μέγα γὰρ βοῶ καὶ καλῶ, ἀλλ᾽ οὐκ ἀκούει ὁ κύων». Ὁ δὲ πάππος· «Ἔλθε, δεῦρο, ὦ παῖρ», φησίν. Οὕτω λέγει καὶ τὴν βακτηρίαν λαμβάνει καὶ σπεύδει ἅμα τὸ παιδί ἀνὰ τὴν ὁδόν.